자자 빨리 준비합시다. 진세님, 이번 촬영은 기침 예절. 아, 알죠. 요즘 또 독감 유행이잖아요. 기침이 나올 땐 이렇게 해보세요. 진세님, 이 연기가 너무 좋아. 아, 오늘 너무 좋아. 오늘 컨디션이. 다 좋은데 우리 주제가 기침 예절이잖아요. 예절. 예절. 기침이 나올 땐 우리가 기침할 때는 동작을 정확하게 디렉을 이렇게 해주면 얼마나 좋아요, 감독님 또. 기침이 나올 땐 콜록콜록하다. 콜록콜록한. 인기야. 오케이. 그래. 기침할 땐 옷소매로 입과 코를 가려야지. 요즘 독감이 유행이긴 하더라. 기침이 나올 땐 이렇게 해보세요. 기침을 할 땐 옷소매로 입과 코를 가려주세요. 증상이 나타날 땐 마스크를 착용해주세요. 기침을 한 후에는 30초 이상 비누로 손을 씻어주세요. 올바른 기침 예절이 나와 주변을 함께 지킵니다.